반갑습니다. 연속으로 타이머를 소개를 해드렸잖아요. 그래서 이번 주는 타이머가 아닌 아날로그 굴절개 상품을 가지고 왔습니다. 반갑습니다. 자, 아날로그 굴절개. 이제 굴절개는 용도에 따라서 총 4가지로 나뉘어요. 당도계, 배터리 비중계, 알코올 굴절개, 이렇게 총 4가지로 나뉘는데요. 그 4가지 중에서도 이제 당도계는 범위가 총 3가지예요. 80, 염도계는 10, 28, 이렇게 해가지고 이제 총 보시면은 7가지의 굴절개가 있다라고 자, 그러면은 이제 이 중에서 가장 많이들 찾으시는 게 당도계 상품인데요. 대표적으로 당도계 어떤 상품인지 같이 한번 볼게요. 일단 당도계를 설명하기 전에 여기 이제 앞에 나와 있는 애들이 굴절개 상품인데 사실은 이렇게 보면은 다 똑같은 구분을 하기가 굉장히 어려웠는데 그럼 어떻게 구분을 하냐? 화면이 나오는데 그 화면에 따라서 이거는 당도계고 이거는 염도계구나를 구분을 하실 수가 있습니다. 이제 여기를 보시면은 나타나는 화면이 이거를 저희가 프린트를 해왔어요. 측정 명칭을 간단하게 설명해 드릴게요. 이게 당도계 상품인데요. 일단 모든 굴절개 상품은 건전지가 필요 없는 상품으로 이제 제 옷 색깔이랑 똑같은 이 파란 색깔 케이스가 포함돼서 나가는 제품들이고요. 케이스 안에 이 스포이드와 이제 0점 조절할 때 필요한 이 드라이버, 이 구성으로 나가고요. 이제 여기를 보시면은 여기가 프리즘이라고 하는 부분이고요. 여기는 0점 조절하실 때 이 검은 색깔 뚜껑을 똑 떼고 이제 이 포함된 드라이버로 이렇게 돌려서 0점 조절을 해주시면 됩니다. 그리고 여기는 아까 제가 말씀 잠깐 드렸던 저반부 부분으로 이제 측정값을 확인하는 그런 부분입니다. 자, 그러면은 측정 방법을 간단하게 살펴볼게요. 일단은 측정하실 액체를 준비를 해요. 그리고 난 다음에 이제 이 스포이드로 액체를 프리즘 부분에다가 한 2~3방울 정도 떨어뜨려 주시고요. 이제 이 액체를 떨어뜨려 주셨으면은 액체가 좀 퍼져야 되는 시간이 있기 때문에 한 20초 정도를 기다려 주시고요. 한 20초가 지났다 하면은 그 저반부 부분을 통해서 측정값을 확인해 주시면 됩니다. 그러면은 간단하게 어떻게 측정하는지 제가 직접 보여드릴게요. 부품으로 측정을 할 거고요. 이제 이 포함된 스포이드를 가지고 뚜껑을 열어서 이렇게 얘를 이렇게 닫아주세요. 그리고 타이머를 20초를 맞추고 잠깐 기다릴게요. 이제 주의를 해주셔야 되는 점이 있는데 이거를 측정을 하실 때 이 프리즈 부분 전체를 액체 이제 그렇게 되면은 상품 자체가 통째로 고장이 나버리기 때문에 이제 그런 부분은 좀 주의를 해주셔야 됩니다. 자, 이제 20초가 지났으면 그 부분을 확인을 해주시면 됩니다. 이제 측정을 하기 전에 측정을 하기 전에는 여기 이제 이 화면이 전체가 다 파란색이에요. 이제 저희가 흑백으로 출력을 해와서 약간 검게 보이시는 건데 원래 이 상품을 확인해 주실 수가 있어요. 근데 제가 방금 이 측정한 액체를 프리즘에 떨어뜨려 줬잖아요. 그렇게 되면 이렇게
이렇게 하얀색으로 변하시는 거를 확인을 하실 수가 있으실 텐데요. 이제 이 변한 경계선을 읽어주시면 생각을 해주시면 됩니다. 이제 저도 아까 확인해보니까 이렇게 하얀 색깔 값이 변해 있더라고요. 이제 방법이 동일해요. 이제 측정하실 액체를 여기다 프리즘에 떨어뜨려 주시고 이제 화면을 확인한다. 그거는 뭐 당도계, 염도계, 이제 모든 굴절계 상품들이 다 동일하기 때문에 저는 이제 당도계로만 확인을 해드린 거고요. 이제 다음은 염도계예요. 두 가지 종류가 있다고 했잖아요. 이게 염도계 화면인데 이제 당도계는 아까 그 화면에서 이제 범위에 따라서 여기 값들만 조금씩 달라요. 종류가 두 가지인데 화면 자체가 이렇게 다르잖아요. 뭐가 다르냐? 일단 여기가 LTS10, 여기가 비중, 오른쪽이 염도. 근데 여기서 이 두 가지가 단위가 달라요. 여기 동그라미 하나가 붙어있는 좀 요상한 단위가 쓰여지고 있죠. 얘는 그냥 일반적인 저희가 다 알고 계시는 퍼센트 단위를 과 퍼센트 뭐가 다르냐 했는데 여기 100이라고 써있어요. 근데 이거는 100이 아니고 10%예요. 근데 다만 단위가 퍼밀이기 때문에 이렇게 100으로 나와 있는 건데요. 그거는 이제 여기서 0 하나를 떼주시면은 퍼센트다라고. 이제 뭐 예를 들어서 이게 한 45%밀 정도 되잖아요. 그거는 그냥 4.5% 그렇게 생각을 해주시면 간단할 것 같아요. 그래서 염도계는 퍼밀과 퍼센트 이렇게 단위가 다르다라고 생각을 해주시면 됩니다. 당도계, 염도계 다음에는 알코올 굴절계라는 기구인데요. 알코올 굴절계는 이름처럼 알코올 도수를 측정하는 이제 주의할 점은 건더기가 없는 맑은 알코올 용액 측정이 가능한데요. 건더기가 없는 맑은 알코올, 이제 예를 들어서 뭐 맥주나 아니면은 막걸리, 곡주, 과일주 그런 것들은 이제 건더기가 떠 있는 그런 액체는 측정이 되지 않고 이제 80%까지 측정이 가능한데 여기서 또 주의해 주셔야 될 점은 냉장고에서 이제 막 꺼낸 그런 차가운 액체 그리고 이제 알코올 굴절계 다음에는 배터리 비중계라는 상품이 있어요. 배터리 비중계, 일단 배터리 비중계 화면은 이렇고요. 여기가 배터리액, 여기가 부동액, 여기가 워셔액이라고 생각을 해주시면 됩니다. 비중계는 뭐 자동차 부동액 측정해 주실 때 사용하시는 기구이고요. 이제 아무래도 제품 특성 에 대해 굉장히 잘 알고 계세요. 이제 아마 저보다 더 잘 아실 수도 있을 거라고 생각이 돼서 딱 화면이 이렇다, 이런 걸 측정을 한다, 여기까지만 알아주시면 될 것 같습니다. 이제 굴절계는 아무래도 측정 동일하기 때문에 소개는 간단하게 여기까지 마치고요. 이제 이 제품들을 구매를 해주시면서 가장 많은 질문들을 해주시는 거를 모아와봤어요. 딱 자주 묻는 질문 Q&A. 첫 번째로 질문이 굉장히 많은데 이제 아무래도 이게 굴절계 상품 자체 특성상 액체만 측정이 가능한 제품이 맞고요. 이제 과일 당도를 측정하고 싶으신 분들은 이제 과일은 딱딱한 고체잖아요. 으깨면은 즙이 과일 즙이 나오잖아요. 그 즙을 측정을 해주시면 되고요. 이제 당도계 혹은 염도계를 사용하려고 하는데 어떤 모델이 좋은 건가요? 이제 이거는 제가 아까 처음에 설명을 해드렸는데 뭐 LTS10, LTS 가 있다고 했잖아요. 이제 그 뒤에 부분이 상품명이 좀 달라가지고 다른 모델인가 생각을 해주실 수가 있는데 이제 모델이 다르다기보다는 이제 범위를 나타내는 숫자이기 때문에 이제 소비자께서 어떤 거를 측정을 할 거냐 그거에 맞는 범위
그 범위에 맞는 거를 구매를 해주시면 됩니다. 그리고 세 번째, 당도와 염도 같이 측정되는 거는 없나요? 이제 아무래도 당도와 염도를 같이 측정하는 거는 좀 어렵기 때문에 이제 용도에 맞는 제품으로 그렇게 따로따로 각각 사용을 해주시면 됩니다. 자, 이제 저희가 건전지가 필요 없는 제품을 소개를 해드렸는데요. 이제 보통 이건 보시면은 뭔가 건전지가 들어갈 것 작동하는 제품이 아니어서 그냥 이제 측정하고자 하는 액체, 그거와 측정 기구 이렇게만 있으면 정말 간단하게 측정이 가능합니다. 그러면 오늘 아날로그 굴절기 소개는 여기까지 마치고요. 다음에는 더 좋은 제품으로 찾아뵙겠습니다. 감사합니다.